ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ކޯޓުގެ ނަންބަރު 2019 SCA 308. މި ގަޒިއްޔާއާ ގުޅިގެން ބޭއްވޭ ޝަރީއަތުގެ މަޖިލީހެއް. މައްސަލާގެ ބެންޗުގެ ރިޔާސަތު އަޅުގަނޑު ފާތިމަތު ފަރީޒާ، ދެން ބައިވެރިވެވަޑައިގަންނަވަނީ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ޙަސަން ޝަފީޢު. ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް ކުރިއަށް ގެންދެވޭ މަޖިލީހެއް. ހައިކޯޓުގެ ފަނޑިޔާރުން ހައިކޯޓުގެ މާލަމުގައި އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ތަޢާރަފްވެވަޑައިގަންނަވަން އެދެން. ޝުކުރިއްޔާ ފަނޑިޔާރު. އަޅުގަނޑު ޞަފާ މުޙައްމަދު، އައިޑީ ކާޑް ނަންބަރު A281162. އަޅުގަނޑު މި ދައުވާ އިސްތިއުނާފު ކުރާ އިންނަފުށި މެރިން ރިސޯޓްގެ ފަރާތުން ބަދަލުގަ އަދި މައްސަލަ މިއަދުގެ އަޑުއެހުމުގަ އަޅުގަނޑު ބައިވެރިމިވަނީ އަޅުގަނޑު މި އޮފީސް މާފަންނު ހަސޯވާ ހަތަރުވަނަ ފަންގިފިލާ. އިސްތިއުނާފު ރައްދުވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފު ރައްދުވާ ދިވެހި ދައުލަތުގެ ފަރާތުން ވާހަކަ މި ދައްކަނީ އަޅުގަނޑު ސްޓޭޓް އެޓަރނީ އީމާން ހާނީ. އަޅުގަނޑު އަޑުއެހުމުގަ ބައިވެރިމިވަނީ ވެލާނާގޭގެ ހަވަނަ ފަންގިފިލާ ބަންޑާރަ ނައިބުގެ އޮފީހުން. އަދި މި މައްސަލާގެ މިއަދުގެ އަޑުއެހުމަކީ މައްސަލަ ނިމުމަށްޓަކާ ބޭއްވޭ މަޖިލީހެއް. މައްސަލާގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓު، ޝަރީއަތް ނިމުނު ގޮތް އެކުލަވާލައިފަވާނެ. އަޅުގަނޑު ރިޕޯޓުގަ ހުރި ކަންތައްތައް ފާހަގަ ކުރާއިރުގަ އަކުރުން އަކުރަށް ނުވެސް ދަންނަވާނަން. މައްސަލައެއް ބަލާއިރުގަ މި ސިވިލް ކޯޓުގެ ނަންބަރު 2307 CVC 2016. މި ގަޒިއްޔާ އިސްތިއުނާފު ކުރެވުމުން ބެލެވޭ މައްސަލައެއް. އިސްތިއުނާފު ކުރައްވަނީ އިންނަފުށީ މެރިން ރިސާޗް ވިލެޖް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން. އިސްތިއުނާފު ރައްދުވަނީ ދިވެހި ދައުލަތުގެ މައްޗަށް. މި މައްސަލާގެ ފަސްފަހަތަށް ބަލާއިރުގަ، ފަސްފަހަތުގަ ކަން ހިނގާފަވާ ގޮތް ތަފްސީލު ގޮތެއްގަ ރިޕޯޓުގަ ހިމެނިފަވާނެ. ސިވިލް ކޯޓަށް ހުށަހެޅުނު ދައުވާއަކީ ކޮބާކަމާ ނިންމުމާ، އެ ނިންމުން ބިނާކުރި ސަބަބުތައް ފާހަގަކުރެވިފަވާނެ. ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް އިސްތިއުނާފު ކުރެވިފަވާ ނުކުތާތަކާ، އެ ނުކުތާތަކާ ގުޅިގެން ދެފަރާތުން ފާހަގަކުރި ކަންތައްތައް ވެސް ތަފްސީލީ ގޮތެއްގަ ހިމެނިފަވާނެ. މި މައްސަލާގެ އިސްތިއުނާފީ ނުކުތާތަކަށް ބަލާއިރުގަ، މި މައްސަލާގަ މި ކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ އިސްތިއުނާފީ ނުކުތާތަކާ ގުޅިގެން އުފެދޭ ގާނޫނީ ބަހުސް ސާފު ނުވާ ކަމަށް ދައުލަތުގެ ފަރާތުން ފާހަގަކޮށްފަވާކަން ފާހަގަކުރަން. އަދި އެއާއެކު ދެފަރާތުން އެދޭ ގޮތް ފާހަގަކުރެވިފަވާނެ. ދައުލަތުގެ އިޖުރާއީ އިއުތިރާޒާ ގުޅޭ ގޮތުން ބަލާލާފަ ވާނެ. އެގޮތުން މި އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާ ބަލާގަތުމުގަ މި ދަށު ކޯޓުގަ ފާހަގަ ކުރެވިފަ ނުވާ ކަމެއް ކަމަށް ވުމުން ކޯޓުގެ ގާނޫނުގެ 32 ވަނަ މާއްދާއާ ހަވާލާދީ ދައުލަތުން ކޮށްފަވާ އިއުތިރާޒަށް ބަލާއިރު، ނިންމުމުގެ ކުރިން އައި އިޖުރާއަތަކީ ބާތިލް އިޖުރާއަތެއް ކަމުގަ އިސްތިއުނާފު ކުރެވިދާނެކަން ކޯޓުގެ ގާނޫނުގެ 43 ވަނަ މާއްދާއާ 45 ވަނަ މާއްދާއިން އެނގެން އޮތުމުން މި ނުކުތާ ބަލާގަތުމާމެދު މި ކޯޓުން ގޮތެއް ނިންމަންވާނީ އެ ނަޒަރުން ކަމުގަ ދެކެން. އިސްތިއުނާފީ ދެވަނަ ނުކުތާޔާ ތިންވަނަ ނުކުތާޔާ ގުޅިގެން އިސްތިއުނާފު ކުރާ ފަރާތުން އުފައްދާ ގާނޫނީ ބަހުސް ސާފު ނުވާތީ، މި ނުކުތާ ބަލާ ނުގަނެވޭނެ ކަމަށް ދައުލަތުން ފާހަގަ ކުރާ ކުރުމަށް ބަލާއިރު، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އިބްރާހިމް ޖިހާދު ގަޒިއްޔާޔާ ހަމަ އެ ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް އަލިފް ހާމީމް ގަޒިއްޔާގަ ކަނޑައެޅިފައިވާ އުސޫލުތަކަށް ބަލާލައިފަވާނެ. އެ އުސޫލުތައް މި މައްސަލަ ތަތުބީޤު ކުރުމުން އިސްތިއުނާފު ކުރާ ފަރާތުގެ ދެވަނަ ނުކުތާގަ މައްސަލާގަ މައުޟޫޢަކީ ދައުލަތުން އެއްބަސްވުމާ ހިލާފަށް ތަން ތިންވަނަ ފަރާތަށް ކުއްޔަށް ދިނުން ކަމުގަވާ އެ ނުކުތާއާ ގުޅިގެން ހުށަހަޅާފަވާ ކަންތައްތަކަށް ޝަރީއަތުން ރިޢާޔަތްކޮށްފަ ނުވާ ކަމަށް ބުނާއިރު، މި ނުކުތާއިން އިސްތިއުނާފު ކުރާ ފަރާތުން އުފައްދާ ގާނޫނީ ބަހުސް ސާފު ނުވާކަން ފާހަގަކުރަން. ވަކިން ހާއްސަކޮށް، ތަން ތިންވަނަ ފަރާތަކަށް ކުއްޔަށް ދިން ކަމަށް ސާބިތުވާނެ އެއްވެސް ހެކި ގަރީނާއެއް ހުށަހެޅިފަ ނުވާ ކަމަށް މައްސަލަ ނިމުނު ގޮތުގެ ރިޕޯޓުގެ 3ގެ ށަވިޔަނީގަ ފާހަގަ ކުރެވިފައިވުމުން މިއީ މި ކޯޓުން ބަލާ ގޮތެއް ކަނޑައަޅަން ޖެހޭ ނުކުތާއެއް ކަމުގަ ނުދެކެން. އިސްތިއުނާފީ ތިންވަނަ ނުކުތާގަ އިންނަފުށިން ހަވާލާދީފައިވާ ގަޒިއްޔާތަކުގަ ކަނޑައެޅިފައިވާ ސާބިތުކުރުމުގެ ޒިންމާޔާ ގުޅޭ އުސޫލު މި މައްސަލައަށް ތަތުބީޤު ކުރެވިފައިވާ ގޮތާ މެދު އުފައްދާފައިވާ ބަހުސާ މެދު ގޮތެއް ކަނޑައަޅަން ޖެހޭ ކަމުގަ ދެކެން. ގޮތް ކަނޑައަޅަން ޖެހޭ ކަންތައްތައް. މި އިސްތިއުނާފީ ދައުވާގަ ހުށަހެޅިފައިވާ ނުކުތާތަކަށް ބަލާއިރު، މި ކޯޓުން ގޮތެއް ކަނޑައަޅަން ޖެހޭނީ މައިގަނޑު ދެ ކަމަކަށް. އެއީ މައްސަލަ ބެލި ފަނޑިޔާރަކީ މައްސަލަ ބެލުމަށް ގާނޫނީ ގޮތުން ހުރަސްއަޅާ ފަދަ ސަބަބަށް މެދުވެރިވެފައިވާ ފަރާތެއްތޯ ބެލުމާ، މިއީ ބާތިލް އިޖުރާއަތެއްގެ މައްޗަށް ހިނގާފައިވާ ޝަރީއަތެއްތޯ ބެލުން. ދެވަނަ ކަމަކަށް މި މައްސަލަ ނިމިފައިވަނީ ސާބިތުކުރުމުގެ ޒިންމާގެ އުސޫލުތަކަށް ހިލާފަށްތޯ މި ދެ ކަމުގެ މައްޗަށް. ފަނޑިޔާރަށް މައްސަލަ ބެލުމަށް ހުރަސްއެޅޭ ފަދަ ސަބަބެއް އޮތުން. ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނުގެ 43 ވަނަ މާއްދާގަ ދަށު ކޯޓުތަކުގެ ނިންމުންތަކާ ޓްރައިބިއުނަލްގެ ނިންމުންތައް ހައިކޯޓުގަ އިސްތިއުނާފް ކުރެވޭނެ ހާލަތްތައް ބަޔާންކޮށްފަވޭ. އެ ހާލަތްތަކުގެ ތެރޭގައި އެ މާއްދާގެ ށަވިޔަނީގަ ހުކުމުގެ ނުވަތަ ނިންމުމުގެ ކުރިއަށް އަންނަ އައިބެއްގެ ސަބަބުން އެ ހުކުމަށް ނުވަތަ ނިންމުމަށް އަސަރު ފޯރުކުރުވި އިޖުރާއަތަކީ ބާތިލް އިޖުރާއަތަކަށްވާ ހާލަތްތައް ބަޔާންކުރެފަ. އެގޮތުން ދެވަނަ ނަންބަރުގަ ބަޔާންކޮށްފަވަނީ ހުކުމް ކުރި ނުވަތަ ނިންމި ފަނޑިޔާރަކީ ނުވަތަ ނިޔާވެރިޔަކީ އެ މައްސަލައެއް ބެލުމަށް ޝަރުއީ ނުވަތަ ގާނޫނީ ގޮތުން ހުރަސްއަޅާ ފަދަ ސަބަބެއް މެދުވެރިވެފައިވާ ފަނޑިޔާރަކު ނުވަތަ ނިޔާވެރިޔަކު ކަމުގައިވުން. އެ ގާނޫނުގެ 45 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަވަނީ ހުކުމް ކުރުމުގެ ކުރިއަށް ނުވަތަ ނިންމުން ނިންމުމުގެ ކުރިއަށް އައި އިޖުރާއަތެއް ބާތިލް ކަމަށް ހައިކޯޓުގަ އިސްތިއުނާފް ކުރެވޭނީ އެ އިޖުރާއަތުގެ ނުކުތާއަކީ ހުކުމަށް ސީދާ އަސަރުކޮށްފައިވާ ނުކުތާއަކަށް ވެފަ، މައްސަލަ ބެލި ދަށު ކޯޓުގަ ނުވަތަ ޓްރައިބިއުނަލްގަ އެ ނުކުތާއެއް ފާހަގަ ކުރުމުން އެ ނުކުތާއެއް ނަޒަރު ނުކޮށް ދޫކޮށްލާފަ ވާނަމަ ކަމަށް. އެހެންކަމުން ހުކުމުގެ ކުރިއަށް އައި އިޖުރާއަތެއް ބާތިލް ކަމަށް ބުނެ ހުށަހަޅާ އިސްތިއުނާފެއް ބަލާގަނެވޭނީ ދެ ކަމެއް ފުރިހަމަވެގެން. އެއީ އެ އިޖުރާއަތުގެ ނަތީޖާގެ ގޮތުން ދަށު ކޯޓުގެ ނިންމުމަށް ސީދާ ގޮތެއްގަ އަސަރުކޮށްފައިވުން. ދެވަނަ ކަމަކަށް ދަށު ކޯޓުގަ އެ ނުކުތާ ފާހަގަ ކުރުމުން އެ ނުކުތާއެއް ނަޒަރު ނުކޮށް ދޫކޮށްލާފައިވުން. އެ ނުކުތާއެއް ނަޒަރު ނުކޮށް ދޫކޮށްލައިފައިވުން. މި ޝަރުތަށް އިސްތިސްނާއީ ހާލަތެއް އެ މާއްދާގެ ށަވިޔަނީގަ އޮވޭ. އެއީ ދައުލަތުގެ އާންމު މަސްލަހަތާ ގުޅުންހުރި މައްސަލަތަކުގަ އިޖުރާއަތުގެ ނުކުތާ މައްސަލަ ބެލި ދަށު ކޯޓުގަ ނުވަތަ ޓްރައިބިއުނަލްގަ ނަގާފަ ނުވި ނަމަވެސް، އެ މައްސަލައެއް ބަލާ ފަނޑިޔާރުންގެ މަޖިލީހުގެ ހުއްދައާއެކު ފުރަތަމަ ފަހަރަށް ހައިކޯޓުގަ ނެގިދާނެ. ބުނެދިޔަ އުސޫލުތައް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އާމިނަތު ނަޒްލީ ވާސަސް ސީގޭޓް ދަ އިންޓަރނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑް ގަޒިއްޔާގަ އުއްތަމަ ފަނޑިޔާރު އަޙްމަދު މުއުތަސިމް އަދްނާންގެ އިއްތިފާގު ރައުޔުގަ 19 ވަނަ ޕެރެގްރާފްގަ ފާހަގަ ކުރެވިފައިވޭ. ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުންގެ ގާނޫނުގެ 32 ވަނަ މާއްދާގަ ފަނޑިޔާރުންގެ ސުލޫކީ މިންގަނޑު ބަޔާންކޮށް، ފަނޑިޔާރުންގެ މަސްއޫލިއްޔަތުތައް އަދާކުރުމުގަ އޭނާގެ މަގާމުގެ މުއްދަތުގަ އަމަލު ކުރަން ޖެހޭ ގޮތްތަކުގެ 12 ވަނަ ނަންބަރުގަ އެއްވެސް ފަނޑިޔާރަކު އެ ފަނޑިޔާރަކާ ތިންވަނަ ދަރަޖައަށްވުރެ ތިމާގެ މީހަކު ހިމެނޭ މައްސަލައެއް ނުބެލުން ހިމެނިފައިވޭ. އިންނަފުށީގެ ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާއަކު ފާހަގަކޮށްފައިވަނީ، އިންނަފުށީ މެރިން ރިސާޗް ވިލެޖް ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރަކީ ސިވިލް ކޯޓުން މައްސަލަ ބަލާ ހުކުމް ކުރި ގާޒީއާ ދެބެންގެ ދެދަރި ބޭފުޅެއް ކަމަށް. އެހެންކަމުން މި މައްސަލަ ނިންމި ފަނޑިޔާރަކީ މައްސަލަ ބެލުމަށް ގާނޫނީ ގޮތުން ހުރަސް އަޅާ ފަދަ ސަބަބެއް މެދުވެރިވެފައިވާ ފަނޑިޔާރަކު ކަމުގައި ވުމުން، މި ނިންމުން ނިންމުމުގެ ކުރިއަށް އައި އިޖުރާއަތު ބާތިލް ކަމަށް ކަނޑައަޅާ މި މައްސަލަ ދަށު ކޯޓަށް ތަހުވީލު ކުރަން ޖެހޭ ކަމަށް. މިފަދަ އިސްތިއުނާފެއް ބަލާގަތުމުގަ ފުރިހަމަ ވާން ޖެހޭ ކަމަށް ގާނޫނުގަ ކަނޑައެޅިފައިވާ ކަމަށް ކުރިން ފާހަގަ ކުރެވިފައިވާ ޝަރުތުތައް މި މައްސަލާގަ ފުރިހަމަ ވޭތޯ ބަލާއިރު، މައްސަލަ ބެލި ފަނޑިޔާރާ އެފަދަ ގުޅުމެއް އޮތްކަން ދަށު ކޯޓު މަރުހަލާގަ ފާހަގަކޮށްފަ ނުވާ ކަމަށް އިންނަފުށީގެ ފަރާތުން މި ކޯޓުގަ ފާހަގަކޮށްފައިވޭ. އަދި މިއީ އިސްތިސްނާއީ ހާލަތަށް ފެދޭ ދައުލަތުގެ އާންމު މަސްލަހަތާ ގުޅުން ހުރި ހުށަހެޅުމެއް ކަމަށް ފާހަގަކޮށްފަ ނުވޭ. ފަނޑިޔާރާ ހަސްމާ ދެމެދު ތިންވަނަ ދަރަޖައަށްވުރެ ގާތް ގުޅުމެއް އޮތްކަން އެފަރާތަށް ފާހަގަވެފަ ވަނީ މައްސަލަ ނިމުނު ފަހުން ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަ ކުރާއިރު، މި ކޯޓަށް ހުށަހެޅުމުގައިވެސް އެ ފާހަގަ ކުރާ ފަދަ ގުޅުމެއް ފަނޑިޔާރާ ހަސްމާ ދެމެދު އޮތްކަން އެނގޭނެ ފަދަ އެއްވެސް ދަލީލެއް ހުށަހަޅާފަ ނުވޭ. އަދި އެ ގުޅުން އުފެދޭ ގޮތް ބުނެދޭން ނޭނގޭ ކަމަށްވެސް ޝަރީއަތުގެ މަޖިލީހުގަ ބުނެފައިވޭ. އެހެންކަމުން މައްސަލަ ނިމުމުގެ ކުރިއަށް އައި ކަމަށް އިންނަފުށި ފާހަގަކުރާ އިޖުރާއީ މި އައިބަކީ މި ކޯޓުގަ އިސްތިއުނާފް ކުރެވި ބާތިލް އިޖުރާއަތެއް ކަމަށް ކަނޑައެޅިދާނެ އިސްތިއުނާފެއް ނޫން ކަމުގަ ދެކެން. މައްސަލަ ނިމުމުގަ ސާބިތު ކުރުމުގެ ޒިންމާއާ ގުޅޭ އުސޫލުތަކާ ހިލާފްވޭތޯ ބެލުން. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އަޙްމަދު ނާޝިދު ވާސަސް މުޙައްމަދު މުސްތަފާ ގަޒިއްޔާގަ މަދަނީ ހުސޫމާތްތަކުގަ ދައުވާ ސާބިތު ކުރުމުގެ ބުރަ އުފުލުމަކީ ދައުވާ ކުރާ ފަރާތުގެ މަސްއޫލިއްޔަތެއް ކަމުގަ ވާއިރު، ދައުވާ ރައްދުވާ ފަރާތުން ދައުވާގެ ދިފާއުގަ ކުރާ ދިފާއީ ދައުވާ ސާބިތު ކުރުމަކީ އެ ފަރާތުގެ މަސްއޫލިއްޔަތެއް ކަމަށް ބަޔާންކޮށްފައިވޭ. މި އުސޫލު މި މައްސަލަ ތަތުބީޤު ކުރުމަށް ބަލާއިރު، މި މައްސަލަ ދަށު ކޯޓަށް ހުށަހެޅުނުއިރު، ރަށް ތިންވަނަ ފަރާތަކަށް ކުއްޔަށް ދިނުމުގެ ހުސޫމާތު އުފައްދާ މައްސަލަ ހުށަހަޅާފަ ވަނީ އިންނަފުށީގެ ފަރާތުން. އަދި އެއްބަސްވުން ބާތިލް ކުރުމުގެ ކުރިން ރަށަށް ތިންވަނަ ފަރާތަކުން ލިޔެކިޔުމާއެކު އަރާ ރަށް ހުސްކުރި ކަމަށް ބުނެފައިވާއިރު، މިކަން ސާބިތު ކުރުމަކީ އެފަރާތުގެ މައްޗަށް އޮތް ޒިންމާއެއް. މި ލިޔެކިޔުންތައް ހުންނާނީ ދައުލަތުގެ ކަމަށް ވުމުން އެކަން އެފަރާތަށް ސާބިތު ކޮށްދެވޭނެ ގޮތެއް ނޯންނާނެ ކަމަށް އިންނަފުށިން ބުނާ ބުނުމަށް ބަލާއިރު، ތަނަށް ބަޔަކު އެރިކަން ފަދަ ވާޤިޢާއަކީ އެފަރާތުން ސާބިތު ކޮށްދޭން ޖެހޭ ކަންކަން. އިސްތިއުނާފް އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހެޅި މި ވާގިއާއަށް ދައުލަތުން އިންކާރުކޮށްފާ ނުވާތީ، މިއީ އިއުތިރާފެއްކަމުގަ ބަލަންޖެހޭ ކަމަށް އިންނަފުށިން ފާހަގަކުރާއިރު، ދައުލަތުގެ ޖަވާބުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ދަށު ކޯޓުގަ ހުށަހެޅި ދައުވާ އިންކާރު ކުރުމުގެ އިތުރަށް، ތިންވަނަ ފަރާތަށް ރަށް ކުއްޔަށް ދިންކަން ސާބިތު ކުރުމަށް ހެކި ގަރީނާ ހުށަހަޅާފަ ނުވާކަން ފާހަގަކޮށްފައިވޭ. އެހެންކަމުން އިންނަފުށިން ބުނާ ފަދައިން މިއީ ރަށް ކުއްޔަށް ދިނުމާ މެދު ވެފައިވާ އިއުތިރާފެއްކަމުގަ ނުބެލެވޭ. ބުނެވިދިޔަ އެންމެހާ ކަންތައްތަކަށް ބަލާއިރު، ހުށަހެޅިފައިވާ އިސްތިއުނާފީ ނުކުތާތަކަށް ބަލާ، ސިވިލް ކޯޓުގެ ނަންބަރު 2303 ސީވީސީ 2016 ގަޒިއްޔާގެ ނިންމުމަށް ބަދަލެއް ގެންނަން ޖެހޭ ފަދަ ޝަރުއީ އަދި ގާނޫނީ ސަބަބެއް އޮތްކަމުގަ ނުދެކެން. އަޅުންގެ މި ރައުޔަށް ފަނޑިޔާރު މުހައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ހަސަން ޝަފީއު ވަނީ ތާއީދު ކުރައްވާފަ. އެހެންކަމުން މި މައްސަލާގަ މި ކުރެވެނީ އިއްތިފާގު ހުކުމެއް. ހުކުމް ދަންނަވާލާނަން. ދެންފަހެ އިސްވެ ބަޔާންކުރެވުނު ކަންކަން އެހެން ހުރުމުން ސިވިލް ކޯޓުގެ ނަންބަރު 2307 އޮބްލިކް ސީވީސީ އޮބްލިކް 2016 ގަޒިއްޔާގަ ކޮށްފައިވާ ހުކުމަށް ބަދަލެއް ގެންނަން ޖެހޭ ގާނޫނީ އަދި ޝަރުއީ ސަބަބެއް ނެތްކަމަށް މި މައްސަލަ ބެލި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރުންގެ އިއްތިފާގުން ކަނޑައަޅާ ހުކުމް ކޮށްފި. މިހާ ހިސާބުން މި ކޯޓުގެ ނަންބަރު 2019 އެޗްސީއޭ 308 ގަޒިއްޔާ ނިމުނީ. މައްސަލާގެ ހުކުމާ މެދުގަ ހިތްހަމަޖެހިވަޑައިނުގަންނަވާނަމަ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް އިސްތިއުނާފް ކުރުމުގެ ހައްގު މައްސަލާގެ ހަސްމުންނަށް ލިބިގެންވޭ. މި ހިސާބުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ. ވައްސަލާމް.